তুমি কি গো একটা বার বারো না, তুমারে দেখার লাগি পরাণ আমার যার, তুমি কি বুঝো না? ও আমার চুমকি গো, একটা বার ফিরিয়া চাও না, তুমারে দেখার লাগি প্রাণ আমার যার, তুমি কি বুঝো না? ইয়া আল্লাহ, ই বেজাল এগু বাড়ির সামনে এই চিল্লাপাল্লা আরম্ভ করছে কেনে? আব্বা যুদি উঠি একটা বার দেখইন, তার কপালো দুঃখ আছে, লগে তো আমার কপালো দুঃখ আছে। ইস, বলাইগু যায় না কেনে? মনে মনে গালিয়ে কুনু লাভ অইতো নায়। আক্কেল আলিয়ে দেখা না করিয়া ইন থাকি যাইতা নায়। মা বাপর কসম খাইয়া কইলাম। বাহ, তোর ফিরিতি আজকে আমি ছুটাইরাম। কাম অইছে। আইউক্কা, আইউক্কা। তোরে পুতুলের মতো করে সাজিয়ে হৃদয়ের কুটুরে রাখিব, আর হৃদয়ের চোখ মেলে তাকিয়ে সারাটা জীবনে ভরে দেখিব। আমি নেই, নেই, নেই রে, যেন তোরই মাঝে হারিয়ে কিতা গেছি আর কই রইছো? তুমি কিতার লাগি ইতা শুরু করছো? বাসার সামনে আইয়া চিল্লাপাল্লা? তুমি জানো না, তুমারে দেখিয়া যুদি আমার দিনটা শুরু না অয়, তে ই দিনটাউ আমার বৃথা। অতার লাগি বিয়ান তুমার তো উঠিয়াউ তুমার বাড়ির সামনে আইছি, না দিকে যাইতাম না। আচ্ছা, তুমার হায়া শরম বলতে কিতা বিন্দু পরিমাণে কিচ্ছু নাই নি? যত বেটা এই পর্যন্ত প্রেম করছইন, কুনু বেটার হায়া শরম আছিল করি আমার জানা নাই। তুমি এক আদিলখিয়া বেহাইয়া। চুমকি বেগম, তুমি যে আমারে সিস্টেমে গাইল্লাইরায়, ইখান কিন্তু আমি বুঝরাম। গাইল্লাও, কুনু সমস্যা নাই। গাইল খাইয়াও আক্কেল আলী তুমার দরবারো আইবা। গাইল না হুনলে কিসের ফিরিতি? আচ্ছা, আমার একটা কথা স্পষ্ট করিয়া কও চাই, আল্লায় কিতা তুমারে গন্ডারের চামড়া দিয়া বানাইছইন নি? অত গাইল গাইল্লায়, আব্বায় দৌড়ানি দেইন, তারপরে তুমার শইল্লো যে লাগের না। গাইল না খাইলে কিসের ফিরিতি? ও সুন্দরী, গাইল না খাইলে কিসের ফিরিতি? মুখখান বন্ধ করো কইছি। আজকে তুমার কপালো দুঃখ আছে। আব্বার আতের উড়া খাইয়া তারপর তুমি অমনে বিদায় অইবায়। সমস্যা নাই, গাউত আটি আটি তো কইতাম পারমু, হউরে বিয়ান তুয়ালা উড়িয়া দিছইন। হউর? তুমার হউর অইলো কিলান আমার আব্বা? তুমারে বিয়া করলে তাইন কিতা আমার সম্বন্ধী অইবা নি? হউর তো অইবা। এই, মুখ সামলাইয়া মাত কইছি, উল্টা পাল্টা মাত কিচ্ছু মাতবে না। মাত কথা লাগের, পাবনা থাকি ছুটি আইছস, চুপচাপ যাগি কইছি ইখান থাকি। পাবনা থাকি ছুটি আইছি না, তবে তুমারে যুদি না পাই, পাবনাত মনে অয় আমার ভর্তি অওয়া লাগবো। এই হুন, তুই পাবনাত যা, নাইলে যেবায় দুই চোখ যায়, অবায় যাগি। তবু আমরার বাড়ির সামনে ইলা চিল্লাপাল্লা করবে না। আর হুন, ইটা অইছে গিয়া ভদ্রলোকর বাড়ি, ইখানো আইয়া অভদ্রতা করবে না। আমি তো কইলাম ইখান ভদ্রলোকর বাড়ি, আর আমি ভদ্রলোকর দামান। হ্যাঁ? কিওর হ্যাঁ? ভদ্রলোক গিট্টু মিয়ার দামান, আক্কেল আলী। গাছো কাঠল আর গোফো তেল। কি শখ, মাটিত বইয়া আসমানো চান ধরিলিতা চাইরা তাইন। ও চুমকি, বুঝলাম না। উনি কথা, বিয়ান তুয়ালা গেল কই? চুমকি! স্বপ্ন ছাড়া কুনু মানুষ অয় নি, কও চাই। আমিও স্বপ্নবাজ মানুষ, স্বপ্ন তো দেখতাম। ও, আব্বা, ইরা, জলদি যা ইখান থাকি। ও! ভাগ ইখান থাকি, ভাগ। জলদি, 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 জলদি। না, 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 তোর কপালে দুঃখ আছে। কাইল কিন্তু আইমু, কাইল কিন্তু আইমু। যা ইখান থাকি কইছি। আব্বা। এই চুমকি, চুমকি। জি আব্বা, জি, ও আব্বা। এই, তুই বিয়ান তুয়ালা কই আছস? আব্বা, মানে, ফুকরি ঘাটো গেছিলাম। ফুকরি ঘাটো? অয় আব্বা, ফুরকি ঘাটো আছলাম। এই ফুরি, অত বিয়ান তুয়ালা ই ফুকরি ঘাটো কেনে? না আব্বা, ওই যে ফুকরি ঘাটো বওয়ার জাগা আছে না নি, ওখান ঝাড়ু দেওয়ার লাগি গেছিলাম। হুন চুমকি, ইদানিং তোর ভাবসাব আমার কাছে সুবিধা মনে অয় না। তুই ই বিয়ান তুয়ালা তুই ফুকরি ঘাটো ঝাড়ু দেওয়ার লাগি তোরে কে কইছে দেওয়ার লাগি? আব্বা, আর যাইতাম নায়। যা, ঘরো যা। কোন পাগলে যে আমারে কইছিল গাছ বিয়া করতাম, রাস্তার কইলেও রাস্তা ভাঙ্গা। আইয়া ঢুকতে না ঢুকতে রাস্তা অত টেকা দামি গাড়ি, আমার গাড়িখান ফালাইয়া দিছি, মাইনষে কইবা হউর বাড়ি আটি আটি না, আমি বউরানি, আমার বড়লোক হউর আমার। অত চিল্লাইরা কেনে? রাস্তা একটু ভাঙ্গা, আস্তর করে, ঠিক অই যিবো। কুনদিন ঠিক অইতো? দেখো তাই বিয়া করে তোমার ঘরে বিয়া করিয়া গেছে। অইছে, কষ্ট করি আটো। আও, বেশি মাতিও না, তাড়াতাড়ি আও। সে হউর বেটা গরম, তাই বাকি গুনানো কাটাইয়া। জলদি আও, দালি করে করে থাকিও আলি সব সময়। তুমি আইতে আইতে কইও, দামান বেটা নি বা? আসসালামু আলাইকুম চাচা, ভালা আছইন নি বাবা? ওয়ালাইকুম আসসালাম, ভালা নি? জি, ভালা চাচা, আপনে ভালা নি? দামান বেটা, ইবার বাক্কা কয়দিন বাদে আইলা এবার? কিলা আইতাম চাচা, কত যায় ঝামেলা, বিদেশ থাকি আওয়ার পরে শান্তিতে থাকা যায় নি চাচা? ওই বা, ইখান ঠিক কইছো, বিদেশ থাকি আইলে মানষরে আসলে শান্তি দেয় না রে বা। চাচাও এক সময় বিদেশ আছলাম বেটা, মানষে সাতাইতে সাতাইতে শেষ, আর এখন পুরানা অইগেছি, কেউ আর আগর লাখান সম্মান উম্মান দেয় না, বুঝছো নি? জি চাচা, ইখান হাছা কথা কইছইন, বেশি দিন দেশো থাকলে সম্মান থাকে না, লাগি কইয়ার ইবার তাড়াতাড়ি যাইমুগি। ওই বা দামান বেটা, ঠিকউ কইছো। ও বেটি, দামান বেটারে লইয়া বাড়ি বায় আইও, চা খাইয়া যিবায় নে। আচ্ছা চাচাজি, তে আর অখন যাইগি। আচ্ছা, কমাই যাও। যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দামানগু বড় ভালা। একটু ওই তো ভালা দামান পাইছো, খুব ভালা দামান। করিলাইছি গিট্টু মারি রে, ও মনা, এখন কুনবায় যাইবায় রে, এডা ভাই আব্বা, আব্বা রে। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আফা? ভালা আছইন নি আফা? ওই ভালা আছি। তুমি অখনো ভালা অইছো না নি? ভালা অইছি না নি মানি? আমি তো আগর লাখান ভালা আছি, খারাপ অইলাম আর কুনদিন? আমারে যেলা দেখলা আগে, অলাউ আছি। আচ্ছা, আক্কেল আলী ভাই, কিছু কইতায় নি? জি না আফা, কিতা কইমু? দুলাভাই বাক্কা দিন বাদে আইলা। ও দুলাভাই, বিদেশ থাকি আইলা, আমার লাগি কুনতা আনছো নি? আনছি তুমার লাগি, অইলে চুমকির বিয়ার পরে পাইবায়। হ্যাঁ? তার মানে ইবার আমার লগে ফাইনাল করিলিবা না কিতা? ফাইনাল মানি কিতা বুঝাইতে চাইরায়? অউ না আপনে কইলা, চুমকির বিয়ার বাদে। তার মানে ইবার আমার লগে বিয়া দিয়াউ যাইবা, কি না নি? আক্কেল আলী ভাই, তুমি ইতা কিতা মাতরায়? আরে তুমি মাতিও না, মাততে দেও, মাততে দেও, মাতিয়া মনরে বুঝ দেউক্কা। আফার দুলাভাইর মাতে তো ঘটনা কিলা খাইলা খাইলা লাগের, মানে ফেস লাগাইন লাগের। অসুবিধা নাই, যাউক্কা বাড়ি বায়, পরে দেখা করমুনে একবার, যাউক্কা। ওই যাই, দাওয়াত আইবায়, চলো। এ আবো, আবো, আগর লাখান পাগল অইছে, চলো। মাতিয়া লাভ নাই। দুলাভাই, যাও, আসসালামু আলাইকুম, দেখা অইবো তুমার লগে। আক্কেল আলী রিজকো ফিফড়া তুলা যাইছো না নি? লাভ অইতো নায়, লাভ অইতো নায়। ধরমু যেদিন গিট্টু মারি রে, ও দুলাভাই, এদিন চিনবায় আক্কেল রে ভাই আব্বা। আমি ক্লাস 9-এ পড়ি, আমার এখন প্রেম করার বয়স অইছে না। প্রেম করার আবার বয়স লাগে নি? তুমি কইলে আমি অপেক্ষা করমু। আমার আব্বায় হুনলে আমারে জানে মারিলিবা। তুমার আব্বায় আমার নাম হুনলে কিচ্ছু কইতা নায়। আপনার কথা হুনলে আমার আব্বায় কিচ্ছু কইতা না মানে? আপনে কিতা এলাকার গুন্ডা নি? না, না, আমি গুন্ডা নায়। তুমার আব্বায় আমারে খুব ভালা পাইন, তাইন মনে মনে আমারে পছন্দ করইন। আচ্ছা, তাইলে ঠিক আছে। তার বাদে রে সোনা, আমি ইতা প্রেম টেম অখন করতে পারতাম না। এই, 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 কদ্দুর টোকায়, কদ্দুর টোকায়, ঘুরো, ঘুরো, ঘুরো। এ, ইনো কেগুন রে, কার হুরুতাইন বে, ইনো বইয়া মুতো। আমরা মুতরাম না, আপনে আপনার কামো যাউক্কা, আপনার ইনো দরকার কিতা? আস্তা গাঁওর মাঝে বেটা আমি অইলাম দরকারি, তুই আমারে জিজ্ঞাস দরকার কিতা? দেখি গুড়িয়া কারো চাইন, কার ফুয়া তুই দেখি। খাড়ো, খাড়ো, খাড়ো। ইয়া, আস্তা বাড়ি দেখি খালি। ডাক দাও ভাই। বাড়িত কে দেখি কেউ নাই। ডাক দাও, ডাক দাও। বলছে, চিল্লাইরায় কেনে? চুমকি, ও চুমকি। কে? ও ভাই, যাও। ইয়া, আফা, দুলাভাই, ভালা আছো নি? ভালা আছি, চুমকি। ও, দুলাভাই, ভালা আছি। আব্বা কই? আব্বা, ও আব্বা। আসসালামু আলাইকুম, আব্বা। ভালা আছেন, আব্বা? অয়, অয়, ভালা। ভালা আছো নি গো ভাই? হ্যাঁ, আব্বা, ভালা আছি। আপনি ভালা আছেন? আলহামদুলিল্লাহ, আল্লায় রাখছে। অবশ্য একটু ডায়াবেটিসটা বাড়ি গেছে, এর লাগি একটু আটাআটি করি আর কি। ওষুধ মতো ঠিক মতো খাও নি তে? ওই ওষুধ ঠিক মতো খাই। আমার মায় চুমকি থাকতে তো কোনো সমস্যা নাই। তো ভালা। দুলাভাই বিদেশ থাকি আওয়ার পরে অউ পয়লা আইলা আমরার বাড়িত। ও দুলাভাই, আমরার উপরে গুসা উসা না কিতা? গুসা না, দাওয়াত করলায় নি, দাওয়াত করলে না আইতাম। তুমার মাতর রস কস বলতেও নাই। না গো বইন, একটু ঝামেলাত আছলাম, আর আইতে পারছি না। বুঝছি আফা, দুলাভাই যে আমার লগে ইয়ার্কি মাররা। অয়। ইয়ার্কি মারবে না নিতে, আমার 10টা নায়, 5টা নায়, একমাত্র আলী। অয়, অয়, ঠিকউ কইছইন দুলাভাই, আমারও তো 10টা নায়, 5টা নায়, একটা মাত্র দুলাভাই। আমার লগে ইয়ার্কি মারতা না তে মারতা কার লগে? ও বেটি মাই, দামান বেটা আইছে বউত দিন বাদে। দামান বেটারে ঘরো নিয়া চা নাস্তা কুনতা দেও। আচ্ছা আব্বা, লইয়া যাইরাম। তুমি এক কাম করো, বাজার বায় যাও, গিয়া বড় চাই একটা দেশি মুরগি লইয়াও। আমার দুলাভাইরে একটু রসাইয়া কষাইয়া খাওয়াইমু। আচ্ছা, অত দিনে বুঝছি, এর লাগি তো মানুষ হউর বাড়িত আইলে যাইতো চায় না। অখন বুঝছো নি হউর বাড়ির মজা? অইছে, অইছে। ও বেটি ভাই, যাও, দামান লইয়া ঘরো যাও। আমি বাজার থাকি আই, হ্যাঁ? আচ্ছা আব্বা, তাড়াতাড়ি আইন যেন। আচ্ছা, আচ্ছা, আইমু। দুলাভাই, ব্যাগটা দেও। ব্যাগ লও, খুব কষ্ট করে ব্যাগ লও, তবে তোমার লাগি এবার আমি ব্যবস্থা করি আইছি, একটা ব্যবস্থা করি দিমু ইনশাআল্লাহ। এই বাচ্চাইন, এই, তুমরা অনো কিতা করো? নামো। করিলাইছি গিট্টু মারি রে, ও গিট্টু, এখন কুনবায় যাইবায় রে, ডাকবায় আব্বা। এই, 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 আরে কিতা কও? ও, চাচা নি, ও, সরি, আমি আসলে কেউরে না দেখিয়া গান ধরিলাইছলাম। সামনে দি আপনে আইবা ইখান বুঝছি না। বুঝছো না, না নি? এই, তুই আমারে দেখিয়া আমার নাম ধরিয়া গান গাইরে, আমি কিতা ইখান বুঝি না নি? আচ্ছা, অত একটা মাত অইলো নি, চাচা, কউক্কা চাই। গিট্টু কিতা খালি আপনার নাম নি? আর নাই নি? আপনারা কউক্কা চাই। তাছাড়া আপনে আমার সম্মানী মানুষ, আপনারে সম্মান দিতাম। বেয়াদবি আপনার লগে আমি কেনে করমু? তুই যে সম্মান আমারে কররে, ইখান তো আমি উবাইয়া দেখরাম। চাচাজি, অউ মাথা চাইয়া কসম করি কইরাম, সারা জীবন আপনারে সম্মান করমু। আপনে যুদি আমার এখান কথা খালি হুনিলাইন। এখান কথা হুনিলিলে তুই আমারে সারা জীবন সম্মান করবে? জি, জি, করমু। আচ্ছা, যা, ক, কিতা কইতে ক। ভয়ে কইতাম না নির্ভয়ে কইতাম? নির্ভয়ে ক। তে কই। ক। অউ, আপনে যুদি আমারে দামান বানাইলাইন, তে আমি আপনারে সারা জীবন সম্মান করমু। এই, এই, আক্কেল আলী, তুই কিতা কইলে? দামান হিগু নায়, অউ ঘরো যেগু আছে চুমকি, অগুতারে আমার গেছে বিয়া দিলাইন, দিয়া আমারে দামান বানাইলাইন, আমি আপনার সারা জীবন পাও ধরি থাকমু। এই ফকিরর ফকির, তুই কিতা আর আমি কিতা? ক্লাসটা একবার মিলাইয়া দেখি চাই। ইনো ক্লাস মিলাইতাম কিতা? আমি স্কুলো না গিয়াও 2 পর্যন্ত পড়ছি। আপনে খালি রাজি অইলে তো অইছে। স্কুলো না গিয়া ক্লাস 2 পর্যন্ত পড়িলিছস? এ ফকিরর ঘরর ফকির, তুই কিতা আর আমি কিতা? তোর স্ট্যাটাস কিতা আর আমার স্ট্যাটাস কিতা? আমি অইলাম অউ এলাকার সবচেয়ে ধনী মানুষ। জি অয়, আর আমি ফকির, কিন্তু প্রেম ভালোবাসা ধনী ফকির বিবেচনা করি অয় না বাবাজি। আপনে রাজি অইগেলে বাকিগুলা আমরা সামলাইলিমু। আমরা সামলাইলিমু মানে কিতা রে? ইতা সময় আইলে বুঝবানে। হুন আক্কেল আলী, আমি যুদি আমার বাড়ির ত্রিসীমানাত তোরে দেখি, তে তোর ঠেং কাটিয়া দরগাত নিয়া রাখি দিমু, বুঝছস নি? হুন, এই, আমার বাড়ির ত্রিসীমানাত তোরে আমি যাতে না দেখি। যাইরাম গি আমি। তান বাড়ির ত্রিসীমা যেন আমারে না দেখইন। আমি তো আস্তা দিমু তুমার বাড়ির ভিতরে থাকি। তুমি কইলে কইতে কি দেখবায়? ধরমু যেদিন গিট্টু মারি রে, ও গিট্টু, এদিন চিনবায় আক্কেল রে, ডাকবায় আব্বা, আব্বা রে। ঘটক কদু, তোমার ভিতরে মনা আছে এত মধু, আগে জানিতাম না। ভালো আছো? এই আক্কেল আলী, এই, ফাতলামি করিস না। তুই সব সময় লগে খালি ফাতলামি করস। ফাতলামি করিস না। ফাতলামি কই করলাম বা? তুমার নাম কদু নায় নি? আচ্ছা ঘটক সাব, এখান কথা আমারে কও চাই। দুনিয়াত অত নাম থাকতে তুমার মায় তুমার নাম কদু রাখলা কেনে? কদু রাখউক্কা আর লাউ রাখউক্কা, তোর সমস্যা কিতা রে? আমার মায় যেতা রাখউক্কা আমার নাম। বালা অইলে হালা ডাকে, বালার লাগি জিগাইলাম, আমি গুছা করো কেনে? আচ্ছা, ই মাসো বেড়া উড়া লাগাইছো নি একটা? এই, আক্কেল আলী, তুই কিতা অইছে? না, না, আচ্ছা, কুনু বেজাল করলাম না। তানরে জিগাইলাম, তান নাম, তান মায় কদু রাখলা কেনে? ইখান কওয়ার লগে লগে চলি গেছইন, একবারে যেমন গরম ভাতো বিলাই বেজার অইগেছে। চলবো না রে। তুই সকলর লগে লাগস কেনে? ই বেটার লগে লাগরে কেনে? তুই তো গাঁওর সবর লগে লাগস খালি। ও, তুমার গেছে বিচার গেছে গি নি? তে তো চাচা খালি মনে অয় তুমার লগে লাগার বাকি রইছে। তোর বাপর ঘর অইলে লাগ, লাগ আমার লগে খালি। ওই লাগ, লাগ, তোর বাপর অইলে লাগ। ও সোনার মাই গো, চেঙ্গো যাইন, বেঙ্গো যাইন, কইয়া ফুটি তাইনও যাইরা, চিপা মারি। কিতা কইলে? ক, ক, বাকি খেলা ক। ধরমু যেদিন চিপা মারি রে। কত বড় বেয়াদব দেখায় নি। আস্তা একটা বেয়াদব। আবার কত কত, আও, আও। আস্তা বেয়াদব একটা। এরে, মাত দে। পারতাম না, তুমি কও। ওবা, দামান বেটা, কুনতা কইতায় না কিতা? এ আব্বা, একটা কথা কইতাম আছলাম। কিতা কইতায়? কও, ডরাইরায় কেনে? আব্বা, তাইন চুমকির লাগি একটা বিয়ার মাত আনছইন, তার মানুষগুতা খুব বালা। জি আব্বা, মানুষগু খুব বালা, আমার বন্ধু, হে বিদেশ থাকে। ওবা দামান বেটা, আমার তো ফুয়া নাই, তুমিও আমার ফুয়া। তুমি যেহেতু একটা বিয়ার প্রস্তাব আনছো, আলহামদুলিল্লাহ, আমি মনে করি খুব বালা। কিন্তু এর বাদেও তো একটু খোঁজ খবর লওয়ার দরকার বা। খোঁজ খবর লওয়া লাগতো না আব্বা, আমি সব খোঁজ খবর লইয়াউ আপনার গেছে আইছি। তার বাদেও রে বা দামান, একটু খোঁজ খবর লওয়া লাগে। আমার ফুড়ি তো, আমার একটা দায়িত্ব আছে না? খোঁজ খবর লইয়া তার বাদে মাত কথা আগানি বালা। কুনু সমস্যা নাই আব্বা, আপনে খোঁজ খবর লইবা। চুমকি, তোর কিতা আপত্তি আছে নি? আফা, আমি চাইরাম আমার পড়ালেখাটা শেষ করতাম, আর এই মুহূর্তে আমি বিয়ার লাগিও প্রস্তুত নায়। চুমকি, দামানগু খুব বালা, তুমার কুনু অসুবিধা অইতো নায়, তুমি খালি রাজি অই যাও। না দুলাভাই, আমি বিয়ার লাগি প্রস্তুত নায়। আরো একটা বছর যাউক, আমার পরীক্ষাটা কমপ্লিট করি। এই, তুই ডিসিশন দেওয়ার কে? আমি ইনো বাদ থাকতে তুই ডিসিশন দেওয়ার কে? আব্বা, আপনে মাথা ঠান্ডা করউক্কা, গুসা করইন না যেন, আমরা তাইরে বুঝাইরাম। ওবা দামান, ইনো বুঝানি বাজানি কিতা? আমি যে সিদ্ধান্ত লইমু, অখান অইবো। তুমি বিয়ার মাত মাতো। আব্বা, গুসা করিও না, আমি তাইরে বুঝাইমু, তাই রাজি অইবো। ইনো বুঝানি বাজানি কিতা আছে? দামান বেটা বিয়ার মাত আনছইন, বিয়া অনো অইবো। দামান বেটা, তুমি বিয়ার মাত আগবাড়ো। চুমকি বইন গো, হুন, রাজি অই যা। তুই তো জানোস আমরার আব্বা কিলা, যেখান কইন অখানই করবা। তুমি তো আরো পরে বিয়ার মাত আনো না কেনে? সামনে আমার পরীক্ষা, আমারে একটা বছর সময় দেও। বইন, তোর দুলাভাইয়ে বালা জাগা থাকি আনছে। এমনে সময় চউখর সামনে থাকে, আর এখন দরকার, তাইলে পাইরাম না। কই গিয়া যে হামাইছে, আল্লায় জানে। কই তুকাইতাম? আস্তা গাঁও তুকাইলিছি, আর বালা লাগে না তুকাইয়া। কি বিষম জ্বালা সয় না আমার গায়। ফুল নিল গো শ্যামের বাঁশি, প্রাণ নিল কালয়। আচ্ছা, আচ্ছা, তুমি অখানো সুখে ফিরিতে গান গাইরায় না নি? আস্তা গাঁও তুকাইলিছি আমি তুমারে। চুমকি বেগম, তুমি আমারে তুকাইয়া ইনো, ঘটনা কিতা বুঝলাম না, একটু ভাঙ্গিয়া কইবায় নি? ভাঙ্গিয়া আর কিতা কইতাম, তুমারে তুকাইয়া পাইরাম না কেনে? আজকে সূর্যটা কুনবায় উঠছে চুমকি বেগম? যে চুমকিরে আমি তুকাই সারা জীবন, আইজ ই চুমকি আমারে তুকাইয়া, ঘটনা কিতা? ঘটনা কুন্তা নায়, আমার বিয়ার দাওয়াত দেওয়াত আইছি আপনারে। আপনে বিয়াত যাইবা সহপরিবারে। ইখান তো খুব খুশির কথা। আমার লগে তুমার বিয়া অইলে তো আমি সপরিবার লইয়াউ যাইমু। আর সপরিবার পাইতাম কই? দুনিয়াত তো আমি ছাড়া আমার কেউ নাই। তবে গাঁওর হকল মানুষরে দাওয়াত দিমু তুমার আমার বিয়াত। জি না, বিয়া আপনার লগে না। আপনে দাঁত দাঁড়াইন না যেন খুশির ঠেলায়। বিয়া দুলাভাইর বন্ধুর লগে, বিদেশ থাকইন, বিয়ার পরে আমারে বিদেশ লইয়া যাইবোগি। গুলামর গুলাম। হ্যাঁ? তুমি কারে গাইল্লায়? তুমার দুলাভাইরে। ইগু আস্ত একটা গুলাম। গুলামি করার লাগি আইছে হউর বাড়ি। হুনো, ফালতু মাত বাদ দেও। আমি আইছি তুমার কাছে। আমারে কিছু কওয়ার আছে নি তুমার? কওয়ার তো কততাউ আছে। পয়লা কথা অইলো, আক্কেল আলী জীবিত থাকতে ই গাঁও থাকি চুমকি বেগমরে বিয়া করিয়া লইয়া কুনু বেটা বারইতা পারতা নায়। হাছানি, হে, ইতা গুন্ডামি যায় কই দেখমুনে। যদি সাহস থাকে, তাইলে বিয়ার মাত লইয়া আব্বার কাছে যাও। তুমি যুদি অভয় দেও, তে তো বিয়ার মাত লইয়া তুমার আব্বার গেছে যাইমু। অবশ্য এর আগে তানরে দুই একবার আমি ইনডাইরেক্টলি বিয়ার প্রস্তাব দিলাইছি, তাইন রাজি অইছইন না, অসুবিধা নাই। তুমি যুদি চাও, তে আমি তুমারে লইয়া বাগিয়া যাইমু। ফাতরামি করিও না আক্কেল আলী, আমার বিয়ার কিন্তু সবতা রেডি, আতো সময় খুব কম। তুমার কিছু করার থাকলে তাড়াতাড়ি করো। আমার আর কিতা করার আছে? আমার একখান কথাউ কওয়ার আছে, যুদি রাজি থাকো, তে চলো বাগি যাই। না, বাগিয়া যাইতাম নায়। বাগিয়া যাইতাম না, তে কিতা করতাম? হুনো, তুমি আব্বার লগে মাতো, দুলাভাইর লগে মাতো, তারারে বুঝাও। ইতা জানো আর, আমার কথা ইতা হুনতা নায়। হাছানি, অখান তুমার শেষ কথা নি? শেষ কথা, শুরু কথা কিতা? যেখান কওয়ার ইখান তো কইছি। হুনো, আমার কওয়ার দায়িত্ব আছলো, আমি কইছি। পরে কিন্তু তুমি আমারে দুষিও না, তুমার যা খুশি করো। হ্যাঁ, চুমকি বেগম, আক্কেল আলী বাঁচিয়া থাকতে কইলাম তো, ই গাঁওত এক চুমকির দামান, চুমকির জামাইয়ে হামাইতা নায়। ঠেং ভাঙ্গিলিবো আক্কেল আলীয়ে। ইতা চিন্তা করিও না, আমারে ডর দেখানি চাইছো নায় নি? আক্কেল আলী ইতা ডরায় না। ধরমু যেদিন গিট্টু মারি রে, ও চুমকি, তুমার বাপে ডাকবা আব্বা রে, আক্কেল আব্বা। যে একটা মানুষ বইতো, এমন কুনু অবস্থা নাই। ইতা যে ইতায় কাম-উম করে, মেঘের পানিও পড়ে। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মিঠু ভাই, কিতা কররা, ভালা আছইন নি? অয়, ভালা আছি। তে ড্রাইভার মিজান আলী, তে কদু ঘটক আমার বাড়ি বায় কুনু দরকার উরকার না কিতা বা? ভাইসাব, দরকার ছাড়া কদু ঘটক কেউর বাড়ি এমনে যাইন না, না দরকারে। দরকারেউ আইছলাম আপনার গেছে। বুঝছি, বুঝছি। তুমি দরকারেউ আইছো আমার গেছে। আচ্ছা, কিতা দরকার? কও চাই আমারে খুলিয়া। ঘটনা অইলো ভাইসাব, পরানপর হুনলাম এক খবর, ফুড়ির বুলে বিয়া ঠিক করিলাইছইন। অয়, অয়, ইখান ঠিক আছে। কিন্তু একটা কথা অইলো, ঘরর খবর বাইরে গেল কিলা? হকল খবরউ ভাইসাব বারা যায়, ঘরর খবর ঘরো থাকে না। অউখান হুনিয়াউ আমি আইলাম আপনারে একটা পরামর্শ দিবার লাগি। পরামর্শ? আচ্ছা, কিতা পরামর্শ? কও চাই। পরামর্শ অইলো গিয়া রে ভাইসাব, আমরার আক্কেল আলী। কদু ঘটক, যতখান কইছো অতখানও থাকিও, আর আগবাড়িও না। অখান মাতার লাগি তুমি আইছো নি? অউ আক্কেল আলীর মাত? জি না ভাইসাব, ই শয়তানর মাত মাতার লাগি আইছি না, আইছি অউ শয়তানর আত থাকি আপনারে বাঁচাইবার লাগি ভাইসাব। বাঁচাইবার লাগি আইছো? কিলা বাঁচাইবায়, কও চাই? ঘটনা অইলো ভাইসাব, ইনো যুদি বিয়া গাইন, বেড়া একটা লাগাইতো পারে। কে বেড়া লাগাইতো? অউ ফখরানির ফুয়া আক্কেল আলীয়ে নি? আক্কেল আলীয়ে কিতা বেড়া লাগাইবো আমারে? কও, খুলিয়া কও। বড় গলা করিয়া ভাইসাব লাভ নাই, ইজ্জত তারও যায় যার আছে। ইখান অবশ্য ঠিকউ কইছো। আচ্ছা, ওবা কদু ঘটক, অখন কিতা করা যায়? আমারে একটু কও চাই। কিতা করবা ভাইসাব, আমিও চিন্তা করি পাইরাম না। আমার হুরু হুরু এক মাথা, অত বড় চিন্তা আমি করতাম পারতাম না। কেনে আপনে আপনার চিন্তা করউক্কা, কিতা করতা না করতা, অখান তো কইবার লাগিউ আইছলাম আপনার গেছে। তে যাইগি ভাইসাব অখন। আচ্ছা, আপনে আচ্ছা, চিন্তা করউক্কা, কিতা করতা। আচ্ছা। কতটা খারাপ না? আমার আব্বার লগে আপনার কথা মাতছিলাম। আমার আব্বা কইছইন আপনে মানুষ ভালা নায়, আপনার লগে আমার আর ইলা দেখা অইতো নায়, আর দেখা অইতো নায়। এ কিতা কও? দরকার লাগলে আমি তুমার আব্বার লগে দেখা করমু। দেখা করিয়া মনো অয় না লাভ অইবো করি। আপনে না কইলা আপনে যে ভালা মানুষ। তুমি কিতা আমার কথা শিওর কইছলায় নি না অইন্য কেউর কথা কইছলায়? আমি আপনার কথাউ কইছি, আপনে আমার লগে আর ইলা কুনুদিন দেখা করইন না জানো। অউ কিতা কও? অয়, অয়, আমি হাছাউ কইরাম, আপনে আমার লগে দেখা করইন না জানো। হ্যালো? হ্যালো? আক্কেল আলী ভাই। হ্যাঁ? কিতা অত চিন্তা করইন? না রে, তেমন কুন্তা নায়, এমনেউ বিভিন্ন জিনিস লইয়া চিন্তা কররাম। আচ্ছা, ইতা চিন্তা বাদ দেও, আইজ কার বাড়ি চুরিত যাইতাম, অখান চিন্তা করো। না রে সামি, চিন্তা করছি আইজকের পর থাকি আর চুরি করতাম নায়, চুরি বাদ দিলাইমু। অউ কিতা কইন ভাই, চুরি না করলে আমরা চলমু কিলা? চালাইবার মালিক তো আল্লাহ, তাইন তান বন্দারে কিলা চালাইবা, ইখান একমাত্র তাইন জানইন। অইলে আইজকে থাকি আর চুরি করতাম নায়। ভাই, কিতা এমন অইছে? হঠাৎ করি অত বড় সিদ্ধান্ত লইলিলা? সিদ্ধান্ত লওয়া লাগছে। গতকাল রাইত আমি আমার মাইজিরে স্বপ্নে দেখছি। আমার মাইজি আইয়া কইরা, "আক্কেল আলী রে, আমার বুকুর বাম পাশে বড় বেদনা করে, আমার খুব কষ্ট।" আমি বুঝি রে সামি, আমার মায় আমার লাগি বড় কষ্ট অইতো। তাইন দুনিয়াত থাকতে আমি তানরে বড় সাতাইছি, শান্তি দিছি না। আমার মায় আমার লাগি কবরো উঠিয়াও শান্তি পাইরা না। আমার মারে শান্তি দেওয়ার লাগি আমি আইজ থাকি চুরি ছাড়ি দিমু। ভাইরে বা, আমারে মাফ করি দেও, আইজ থাকি আমিও চুরি ছাড়ি দিমু। আমরা অতদিন যা করছি, না বুঝিয়া করছি, ভুল করছি, কিন্তু ইটা উচিত নায়। কত মানুষর সর্বনাশ আমরা করছি, কত মানুষর কত আশা আমরা ভাঙ্গিলাইছি। আল্লায় আমরারে মাফ করতা, আল্লায় আমার মারেও মাফ করি দিতা, তানরে শান্তি দিতা। ঠিক আছে ভাই, বড় ভালা সিদ্ধান্ত লইছো। তে আমি যাইগি ভাই। আচ্ছা রে ভাই, যা। মাইজি গো, না জানিয়া না বুঝিয়া বড় কষ্ট দিছি তুমারে। বাঁচিয়া থাকতে যেলা সাতাইছি, মরার বাদেও অলা তুমারে আমি সাতাইলাম। আমারে তুমি মাফ করি দিও। মাফ করি দিও গো মাইজি, মাফ করি দিও। আব্বা, কিতা চিন্তা কররায় বইয়া? চিন্তা কররাম, কুনু পেচ নি লাগে। কিতা অইছে? চুমকির বিয়া লইয়া চিন্তা কররাম, কুনু পেচ নি লাগে। ই কিতা মাতইন আব্বা? ইনো আমি বিয়ার মাত মাতিয়ার, ইনো পেচ লাগতো কেনে? আমি তুমার মাত মাতরাম না রে বাবা, আমি মাতরাম আমরার গাউর অউ যে শয়তান আক্কেল আলীর কথা। অয় আব্বা, তারে লইয়া আমারও খুব ডর আছে, অখন কিতা করা যায়? আব্বা, হে বিয়াত বেজাল করবা, ইলা কিছু মনো অয় নি আপনার? ওবা, গাউত কিছু কানাঘুষা চলের, ই খবর আমার কানো আইছে। ইখান হুনিয়া তো আমার কাছে মনো অয় হে একটা বেজাল করিলিতো। অউ কিতা কও আব্বা, তে অখন কিতা করতাম? আমার কাছে একটা বুদ্ধি আছে আব্বা, যদি আপনে অনুমতি দেইন। কিতা বুদ্ধি? কও চাই। আব্বা, চুমকিরে আমার বাড়িত নিয়া গিয়া হনো নিয়া বিয়া গাইলিমু। অয়, ইখান অবশ্য ঠিকউ কইছো বেটা, ওটাও করা লাগবো। তে কুনু অসুবিধা নাই আব্বা, আমরা হনো বিয়া গাইলিমুনে। আব্বা, তে কালকে আমরা যাইরে লইয়া যাইগি। আচ্ছা রে বাবা, কালকে যাও তুমরা, আর খরচ যেটা লাগে তুমি করো, বিয়া হওয়ার সবটা রেডি করো, আর আমি বিয়ার আগর দিন আইমুনে রে বাবা। তে আচ্ছা, অখানউ ঠিক অইবো। এ আক্কেল আলী, আক্কেল আলী, সাহেবে আমারে কইতে তো কই লইয়া যাইতে অইবো আমারে। আও, গেলে কই যাও। ও বে, গরুলান আমারে টান দে হিসাব লাগে। ও ভাই, ই কই ইতা? ই ঘটকরে লগে লইলায়? চুমকি তারার বাড়িত যাইমু। আমার বিয়ার প্রস্তাব লইয়া তুমি তারার বাড়িত যাইবায়। আমি আর হে রাস্তাত উবাইমু। যুদি খালি উল্টা পাল্টা কুন্তা অইবো, তে তুমার গর্দনা নামাইলিমু আমি। আও। গাড়ি থামাও, গাড়ি থামাও, গাড়ি থামাও। আপা, দুলাভাই, তুমি কেনে একটু বও, আমার একটু মাথা। আক্কেল আলী। কই যাইরায় তুমি? আমারে আফার দুলাভাইয়ে লইয়া যাইরাগি। লইয়া যাইরাগি? কই লইয়া যাইরা তুমারে? আমারে আফার বাড়িত লইয়া যাইরাগি। তারা হন থাকি আমার বিয়া দিবা। হন থাকি বিয়া দিবা মানে? ইতা কিতা কইরায়? কিতা কইরায় ইতা? অয় আক্কেল আলী, আমি ঠিকউ কইরাম। আগামী পরশুদিন আমার বিয়া। সব অনুষ্ঠান আফার বাড়িত থাকিউ অইবো। আমার কিতা আর কিচ্ছু করার নাই নি? আর কিতা করার থাকতো? আমি তো গেছলাম তুমার কাছে, কিন্তু তুমি তো আমারে পাত্তাও দিছো না। আর কিতা করতায়? আর করার কুনু রাস্তা নাই, সব রাস্তা বন্ধ অইগেছে। আসলে আমি বুঝতাম পারছি না, সব কিছু যে অত তাড়াতাড়ি অইযিবো। আমি কিতা করতাম অখন? কিতা করার আছে আমার? আর কিচ্ছু করার নাই তুমার। আমি কিছু কথা কইমু তুমারে, কথাগুলা মন দিয়া শুনো। আক্কেল আলী, আমি চাইমু আইজ থাকি তুমি ভালা অইয়া চলবায়। মাইনষে তুমারে যাতে দূর দূর ছু ছু আর না করতে পারে। আর একটা কথা, তুমি বিয়া করো, সংসারী অও, সুখর সংসার করো। আমারে পারলে তুমি ভুলি যাও, আমারে তুমি ভুলি যাও। ভালা থাকিও আক্কেল আলী, যদি পারো আমারে মাফ করিয়া দিলাইও।